ފޮނުވާލި ބޯޅަ މަތިމަތިން އެތެރެއަށް ދާން ދިޔަ ބޯޅަ ފަހަތު. ޖުނޭދު ބަހުޖޭ ބައިކޮޅު ފަހަތަށް ދާން ދިޔަ ބޯޅަ ސައީދު. ސައީދު ކުރި ފޮނުވާލި ކައިރި ކޮށްލަން އޭރިއާ ތެރެ ވަންނަން ދަނީ ވަނުމުން ކުރިން ފަހަތު. އައިސަމް ކުރި ނަގާދި ބޯޅަ ރިޔާނު ބޮލުން ފޮނުވާލި ބޯޅަ ދިޔަ ހުރަސް ދަނޑިމަތިން ބޭރަށް. ފަހަތުން ޖުނޭދު، ޖުނޭދު ބޯޅަ އަތުލައިފި، އަތުލައިފަ ކުރި ފޮނުވާލި ބޯޅަ މެދުން ހުރަސްކޮށް ދާން ދިޔަ ބޯޅައަކީ މެޗުގެ ކުޅުން ނިމިގެން ދިޔައީ ފޯރިގަދަ ފައިނަލަކަށް ފަހު މުބާރާތުގެ ޗެމްޕިއަންކަން ވިންޑް ވޯރިއާސް ހޯދައިގެން. އެއް އަހަރަށްވުރެ އަނެއް އަހަރު ރަނގަޅު ކުރަމުން އަޅުގަނޑުމެންގެ މުބާރާތުގެ ކޮލިޓީއާ ހިންގުމާ ރަނގަޅު ކުރުން އަޒުމަކަށް ހަދައިގެން އަޅުގަނޑުމެން ކުރި މަސައްކަތް ކާމިޔާބު ވީތީ އުފާކުރާ ހާލު، 2025 ވަނަ އަހަރުގެ މުބާރާތަށް މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކުލަބް ޖަމިއްޔާތަކަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. މިފަހަރުގެ ޓައިޓަލް ސްޕޮންސާ 75,000އަށް ނަގާފަ ވުމަކީ މިފަހަރުގެ ޗެމްޕިއަން ޓީމަށް 75,000 ލިބޭ ސަބަބު. އަޅުގަނޑު މިއަންނަ އަހަރުގެ ޓައިޓަލް މި ވިއްކާލަނީ 150,000އަށް. މި އަދަދަކީ ޗެމްޕިއަން ޓީމަށް ލިބޭނެ ފައިސާ. އާދެ، ދަ މެންގްރޫވް އައިލެންޑް ފުޓްބޯލް ޗެމްޕިއަންޝިޕް މީ އަޅުގަނޑުމެން ސްޕޯޓްސް ޓުއަރިޒަމެއްގެ ގޮތުގަ ހިންގާ ހަރަކާތެއް. ރަށަށް މީހުން ގެނެސް، މެހްމާންދާރީ އަދާކޮށް، ރަށަށް ގިނަ ބަޔަކު ގެނެސް، ރަށުގެ އިޤްތިޞާދުގެ ތެރޭގަ އިޤްތިޞާދީ ހަރަކާތެއްގެ ގޮތުގަ ވިޔަފާރި މުއާމަލާތްތަކެއް ހިންގުމަށް މަގުފަހިކޮށްދިނުން. ވަރަށް ބޮޑު އުއްމީދެއްގަ އަޅުގަނޑުމެން ފެށި މި މަސައްކަތުގަ މިއަދާ ހިސާބަށް ކާމިޔާބުތަކެއް ހޯދިއްޖެ. އަޅުގަނޑުމެންގެ އެކުވެރީންނާ، އަޅުގަނޑުމެންގެ ރަށުގެ މުއައްސަސާތަކާ ރައްޔިތުންގެ ފަރާތުން މިކަމުގަ ނިހާޔަތަށް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ލިބެމުން އެބަދޭ. على عهدي على ديني، على أرضي تلاقيني، أنا لأهلي أنا أفديهم، أنا دمي فلسطيني، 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 أنا دمي فلسطيني. والله أنا دمي فلسطيني، فلسطيني، فلسطيني. أنا ސީދާ އިބްރާހިމް މެޔަށް އައި. އިބްރާހިމް ބޯޅަ ކުރި ޖެހިލާފަ، ކޭރެކާ ޖެހިލާފަ ކާތި ކުރި ތެރެކަ ނައްޓުވާ ޑިއެރެކާ ޖެހިލާފަ ކުރި ފޮނުވާލި ބޯޅަ، ފޮނުވާލި ބޯޅަ. ފޮނުވާލި ބޯޅަ ދަނޑީގެ ގޯލުގެ ތެރެއަށް. އަހުނާފު ފޮނުވާލި ބޯޅަ ގޯލު ތެރެއަށް ވައްދާލައިގެން 2025 ވަނަ އަހަރުގެ ޗެމްޕިއަންކަން ވިންޑް ވޯރިއާސް އެ ހޯދީ. އަހުނާފު ރަޝީދު ވައްދާލި ޕެނަލްޓީ ގޯލު ތެރެއަށް ވަދެގެން މިއަހަރުގެ ޗެމްޕިއަންކަން ވެސް ވިންޑް ވޯރިއާސުން އެ ހޯދީ. ޔަގީން ކުރައްވާ، އަޅުގަނޑުމެންގެ އަބަދުވެސް އުއްމީދަކީ ކުރަމުން އަންނަ ކަމެއް ތަރައްގީ ކުރުން. އިރާދަކުރެއްވިޔާ މި މުބާރާތުގެ ހުއްޓުމެއްނެތި އަޅުގަނޑުމެން ކުރަމުން މިދާ މަސައްކަތް މިއަންނަ އަހަރުވެސް އިރާދަކުރެއްވިޔާ ކުރާނެ. އިރާދަކުރެއްވިޔާ މާ ފުރިހަމަޔަށް މިކަން ކުރާނެ. ޗެމްޕިއަން ޓީމަށް 3 ލައްކަ ރުފިޔާ އަދި ރަނަރަޕް ޓީމަށް 1 ލައްކަ ރުފިޔާއާއެކު މިއަންނަ އަހަރުވެސް އޭޕްރީލް މަހު މި މުބާރާތް އޮންނާނެ.